ไปเบิ่งที่ยโสธรกันแน่ค่ะ ไปเบิ่งเรื่องของการปิดสูตร 7 วันอันตรายสงกรานต์ปี 69 นะคะ มีการวางแผนคุมเข้มหลังพบสถิติเมาแล้วขับนี่พุ่งเลยทีเดียวค่ะ ที่จังหวัดยโสธร พาคุณผู้ชมไปที่ห้องประชุมสุนทรราชวงศา ศาลากลางจังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ก็เป็นประธานการประชุม สรุปบทเรียน 7 วันอันตรายสงกรานต์ปี 2569 และก็ปิดศูนย์ปฏิบัติการป้องกันและลดอุบัติเหตุทางถนน ในช่วงเทศกาลสงกรานต์ โดยผลการปฏิบัติงานตลอด 7 มื้อ มีอุบัติเหตุเกิดขึ้นรวมทั้งสิ้น 3 เทื่อ มีผู้บาดเจ็บ 2 ราย และก็เสียชีวิต 2 ราย ที่จังหวัดยโสธรได้มีมาตรการบังคับใช้กฎหมายอย่างเด็ดขาด รัดกุม และก็มีจับกุมผู้กระทำความผิดใน 10 ข้อหาหลักรวมอยู่ 1,303 ราย ซึ่งประเด็นนี้ก็เป็นตาย้านค่ะ เพราะว่าข้อหาก็คือเมาแล้วขับที่สูงถึง 226 ราย โดยในจำนวนนี้มีผู้กระทำความผิดซ้ำเป็นเทื่อที่ 2 จำนวน 5 ราย ปัจจุบันก็อยู่ระหว่างการฝากขัง เพื่อส่งศาลพิจารณาเพิ่มโทษตามกฎหมายขั้นสูงสุด และการในการถอดบทเรียนอุบัติเหตุก็มีข้อสังเกตสำคัญว่า อุบัติเหตุส่วนใหญ่เกิดจากรถมอเตอร์ไซค์บนถนนสายหลัก สาเหตุก็คือการตัดหน้าแบบกระชั้นชิด และก็บ่สวมหมวกกันน็อก และก็ที่น่าตกใจก็คือผู้ประสบเหตุทั้งหมดเป็นผู้สูงอายุ จึงมีการสั่งการให้ทุกหน่วยงานเพิ่มความเข้มงวดในการบังคับใช้กฎหมาย ควบคู่ไปกับการรณรงค์สร้างการรับรู้ในกลุ่มผู้สูงอายุเป็นกรณีพิเศษค่ะ